নমস্কার। জেএস কৌপিস বারো জেএস নিউজ 20র তরফেত্ত আজিকার এই ভিডিওগো রবিবারর স্পেশাল বিশ্লেষণ আহান। আমি নিজেরে পরিচয় দিয়া বিষ্ণুপ্রিয়া মণিপুরী মাতি। এ পরিচয় এহান আমার জন্মলগ্নত্ত আছে, এবাকাও আছে এবং ভবিষ্যতেও থাকতই। কতিপয় ব্যক্তি আমার ভিতরে নানা তথ্য তুলিয়া ধরিয়া এহানরে বানচাল করানির যে প্রচেষ্টাহান চলাসি, এহান দুঃখজনকহান। মি যদি মোর ব্যক্তিগত পরিচয়হান নিজরে বিষ্ণুপ্রিয়া মণিপুরী মাতুরি, আরাক আগই তার কোন অধিকারে আইয়া মাতেরগাতা, ঔহান তি না মাতি, হুদ্দা বিষ্ণুপ্রিয়া মণিপুরী। মহামান্য সুপ্রিম কোর্ট এ কথাহানর গজে তার রায়হান দেসেহান, মানু আগই যেবাকা তার ব্যক্তিগত পরিচয়হানতে জাতহান উপেই কোনো অধিকার নেই, আইনরও অধিকার নেই, উপেই হস্তক্ষেপ করানি। ও অনুযায়ী আমার রায়হানও অসেহান। হানতে এপেই কি বা কি উদ্দেশ্যলো মানু কতগই বারবার সোশ্যাল মিডিয়াত বারো এই জিনিস এহারলো থৌতাল দিয়া নানাভাবে পরিচয় করান থকমসি তুমি নিজরে হুদ্দা বিষ্ণুপ্রিয়া। আজি লেখা কিহান আছে, তথ্যগতভাবে অনেক সময় লিপিবদ্ধ জিনিসও ভুল অইয়া থাকে। কলকাতারে ক্যালকাটা, মুম্বাইরে মুম্বাই, এসাদে অনেক জিনিস কিন্তু ভুল অইয়া থাকে। ঔতা সময় সাপেক্ষে হাব্বিগি বারো ঠিক অইয়া চলে। আমার বেলায় আমার যেতারে নিজরে বিজ্ঞ মনে করিয়াও নিজরে যে পরিচয় দেনা কতিপয় মানু কতগ মুষ্টিমেয় জাতহানরে যে তোলপাড় করা দিতারাগা সেন্সাসর মুঙে, এহান কিন্তু নিজে নিজেই নিজর ঠেংহান কাপিয়া বেলতারা। ঔ মানু তা হার না পেইতারা। নিজরতা কোনটা? 100 ভাগর ভিতরে যদি 0.1% আহানে হয়তো না হারপেইতারা বা তথ্য বুলক দিতে গিয়া হয়তো ভুল অইতে পারে। ঔহানরে ধরিয়া, এই মোর তুফান ধরিয়া অপপ্রচার যে চালিয়ে আসি, এহান খুবই দুর্ভাগ্যজনক। আমি জন্মলগ্নত্ত নিজরে মণিপুরী মাতিয়া আসি, এবাকাও মাতিয়ার। মণিপুর গভর্নমেন্টে মণিপুর মিন্স মিতেই যে তানু অ্যাসেম্বলি ইয়াহান পাস করেছিল, মণিপুরর ব্যাপার, তানুর ব্যাপার। কিন্তু আমি তে এপি ঔহানরে নাও করেছি। এবং আসাম গভর্নমেন্ট এবং ত্রিপুরা গভর্নমেন্ট আমারও দাবি ঔতারে মানিয়া আমারে রিকগনিশন দেসে, ভাষাগত দেসে। এতা হাবি থানা সত্ত্বেও অতীতর খানি রেকর্ড খানি তুলিয়া ধরিয়া যে অপপ্রচার চালাসি, এতা উত্তম চিন্তা করতে গেলেগা আমার খুব বেদনাদায়ক। কিন্তু উতার পিঠিত আরাক গ্রুপ আহান আছে। তানু ঔ শিক্ষিত মহলহান আগেত্ত এতারে থৌতাল দিয়া আইতারাতা আরাক গ্রুপ আহান। আগেও এহান আছিল। আমি নাইলে তে এতা মাতিয়া পরিচয় দিক মাতিয়া আমার ভিতরে আগে গ্রুপ আহান আছিল। কিন্তু তানুর ঔ থৌতাল উতা না টিকিল। তো এখানে হিসেবে সরকারে আমারে নিজস্ব পরিচয় দিয়া আছে। আমার কাদাবারার দেশহান বাংলাদেশ, উপে যদি আমি পর্যালোচনা করি আর উপে চেই, উপে আকখানি থসি শব্দ আর কমিউনিটি। আর উগর ভিতরে দেই কমিউনিটি হমেই আছে। মেইতেইও হমেই আছে, বিষ্ণুপ্রিয়াও আছে। আমারতাও খানি ঐতিহাসিক খানি ভুল থাইল, চিন্তা করতে গেলে। আমি এ শব্দগি যদি আমি ব্যবহার না করলেও পারেছিলাম, বাংলাদেশর যে ফর্মুলাহান যেহান আছে, ঠিক ঔসাদে যদি আমি থাইলইস, আজি যে এরে যে বেড়াজাল এতার ভিতরে আমি না পড়লাম। আমি ঔ অনুযায়ী আমার কমিউনিটিও যে আগে ওবিসি সার্টিফিকেট কিতা আছে, বেশিরভাগই আমার মানুরতা মণিপুরি মাতি আছে। আমার গুণে কোনোদিন বিষ্ণুপ্রিয়া শব্দ ইউজ না আছে। আমি মোর নিজস্ব আমার সার্টিফিকেটও আমার ও কাস্ট সার্টিফিকেটে ও মণিপুরি মাতি আছে। আমার আগেকার বেশিরভাগই মানুরতাও কাস্ট সার্টিফিকেটে চেইলে দেখতাঙাই মণিপুরি। আমার রেকর্ড যদি বিসারিয়ার এবাকাও জাতিতে আমি মণিপুরি। হাব্বি বির রেকর্ড যদি এবাকাও বিসারিয়ার, পুরানা রেকর্ড হাব্বি আছে, ঔতাত হাবি বিসারিয়ার, জাতি কিতা মাতে মণিপুরি। এহান কিন্তু খুব গুরুত্বপূর্ণ বিষয়। বিগত আমারতা যেবাকা এনআরসি অসে, উপে কলম আগ আছিলতাই, কমিউনিটি কলম আগ। মি আমার এলাকাত যেহান এবাকা, যেবাকা এনআরসি অসে, উপে কলমগত আছে মণিপুরি, বেঙ্গলি বা অন্যান্য জাতিগোষ্ঠী। উপে আমার কলমগ নেই আছে। উপে আমারে, না কলমগ নেই হানতে আমি বরা নুয়ারিয়ার, আমারে মণিপুরি বরাছে। এহান তাই আমার বাস্তবতা, ফ্যাক্টস। ইতিহাস আমি অনুধাবন করলে দেখিয়ার, এতালো এবার কতিপয় মানুষ সোশ্যাল মিডিয়াত এতালো যুদ্ধ চালাসে। আকতাই এতারে দমন করতাঙাই মাতিয়া অর্গানাইজেশন খুলতে গিয়া, ঔতাও সেই ঔ নৌগত, বেড়াজালে করিয়া ঔ নৌগত বৈঠা বানা। আমি চেই আকতারে দাবানিকা আরাক আকতা সাথে সংগঠন করিয়া নাইতই। কারে কুঙ্গ আটকা নুয়ারিয়ার, হাবি নিজস্ব স্বাধীনতা। কুঙ্গই যদি মি মণিপুরী যত মি নিকুলিয়া জিঙ্গা মাতিয়া কতগ মানুয়ে যদি মনিতা, যাকাগা। তানু যিতেগা তারা কুঙ্গই জোর করিয়া লেজকর ধরিয়া আটকা পারতারা নুয়ারতারা। আমি যেসাদে আমারতা বেজাতি বিয়া করে জাতেত্ত এরা দিয়া দিতারা। কি ঔতারে কি আমি আটকা পারতাঙাইতা? নুয়ারতা। মনিয়া দিতারা ও দিতারা, যত থাইতাইগি, হবাইয়া থাকা। যত জাবরা আছে, নিকুলকা। উপে কারো কুনো আটকা নুয়ারতাই, জোর করিয়া কারো কুনো আটকা নুয়ারতাই, আর মাতে নুয়ারে। এহান গণতন্ত্র না। আমি এহান, আমি নিজরে অনুধাবন করি। না, আমি এসাদে হাদে করি, আমি তানুরে আটকে নুয়ারতে। তার ব্যক্তিগত তা মনার মি আলাদা ইয়া পরিচয় আন দিন, তা পারতো। তি তারে জোর করিয়া কি আটকা পারতে? তা তার নিকুলিয়া গেলগা, জাতেত্ত নিকুলতো। নিকুলিয়া দিতই গেল। অর্থাৎ আমি যেগিয়ে নিজরে পরিচয় দিয়ার বিষ্ণুপ্রিয়া মণিপুরী, আমি বিষ্ণুপ্রিয়া মণিপুরী থাইতাঙাই। যেগিয়ে মাততাঙাই এগিয়ে কনক্রিট মিলিয়া থাইতাই। যেতাই আমি হুদ্দা বিষ্ণুপ্রিয়া পরিচয় দিতারা, তাহলে নিকুলিয়া দিতাইগা, তানু আলাদা জাত আহান। ওইতে কারো আপত্তি নেই, হাব্বি সমান ব্যক্তিগত ব্যাপার। যেসাদে আমি জাত এরা দিয়া দিতারা, ঔসাদে। এরেহান আমার বেদনাদায়ক ঘটনা। আমি ভিতরে সরকারে আমারে প্রতি ক্ষেত্রে বঞ্চিত করিয়া না থছে। আমি নিজর কলহল, কুন্দল, অজ্ঞতার কারণে প্রতিটি ক্ষেত্রে আমি নিজে বঞ্চিত। সেন্ট্রাল ওবিসিহানো মাতিয়া এবাকা যেহান চলেছে সিওবিসি, এহান আহিলতাই মন্ডল কমিশনর পিছেদত্ত। কিন্তু যেবাকা অসিলু এবাকা আমি ঔ সেন্ট্রাল ওবিসি ঔহান ভোগ করিয়া আসি, আমি পেয়া আসি। কিন্তু নিজরে মাটিক এক্সপার্ট মনে করিয়া যেবাকা আমি মণিপুরী কলমগত্ত আসি, সিরিয়াল নম্বর 19ত্ত আসি, ঔ সিরিয়াল নম্বর ঔগত্ত যেবাকা কাপানির কা পিটিশন দিয়া নিজে মনেয়া কাপলা উপেই, কাপিয়া আরাক আইডেন্টিফিকেশন আহান দেনার চেষ্টা করলাম। এবং গুয়াহাটি হাইকোর্টে যেবাকা কুমারগঞ্জ কেস চলেছিল, ঔবাকা এগত্ত কাপানির কা যেবাকা তা অবজেকশন ইয়ে দেছিল, পিটিশনহান দেছিল, উপেই আমার নাইদার মহাসভা, নাইদার সাহিত্য সভা যেতাই রিপ্রেজেন্ট করেছিল, তানু কোনো অবজেকশন না দেছিল। ঔ মতে আমার তা ঔ সিরিয়াল নম্বর ঔগত্ত কাপা পড়ি মণিপুরী। অর্থাৎ আমি যেবাকা চিকারি দিয়া সিওবিসি অসি, এহান কিন্তু আমার ব্যক্তিগত দোষে অসেহান। কারো কোনো দোষ না, সরকারেরও দোষ না। ব্যক্তিগত আমার ভিতরর কুন্দল। কিন্তু হাব্বিত্ত ডাঙর ব্যাপারহান, নাঙর কা ব্যস্ত। কুঙ্গই আরলো কিতালো, কুঙ্গই আরলো কিতালো, এতালো মাতি লাগিয়া থাইয়া। সমস্ত যেবাকাও আমার ভাষাহান যেবাকাও আসামে প্রযোজ্য ছিল, এমনকি লাগিয়া যেহান শুনেছিলাম, শুনা মতে কাগজ ছিঁড়াছিঁড়ি পর্যন্ত ছিল। এই যে মানসিকতাহান আমার ভিতরে আসে, এহান রকতর দুঃসান। এবাকা আসামে যেবাকা এনইপি লাগু অনার কথা আছে, ঔবাকাও দস্তুর মতো নিজর নিজর ইচ্ছা মতো পাণ্ডিত্যলো বানানোর কর্তৃত্ব লাগিয়া উপেইত নাই। উপেই কোনোগয়ও না মাতলা, তার সালেদে আমারতা নাই, অমুকর সালেদে নাম নাই। দেহি কেউ দুহান গ্রুপ ভাবে নিজস্ব দায়বদ্ধতা নিয়া সাবমিট করল। কিন্তু আজি পর্যন্ত কোনো গ্রুপ আহানো এবাকা পর্যন্ত না মাততারা, না, এহান এহান আছে, এবাকাও স্পষ্ট কোনো না মাততারা। এতা অইলতাই হাব্বিত্ত আমার ভিতরর দ্বন্দ্ব। আকতাই এতা সুযোগ লইয়া গেলাগা, আমি না, আরাকউ আমার এক্সপার্ট বহারি। এর কুন্দল এহান কুঙ্গই নাও করেছে। সরকার কোনো দায়ী না। হাব্বি ঘটনার পরিপ্রেক্ষিতে অইলতাই আমার নিজর, নিজে নিজেই হাব্বি করিয়া। আনতে আজও আমার ভিতরর যে নিজরে নিজে ডাঙর, মি নিজে এক্সপার্ট, যেগো যে সাইডে এক্সপার্ট, ঔতারে দাম দেনা থক। আমারতা অইলতাই ঔহান না। খেতুয়ালগরে খেতুয়ালর ঔ সাইড ঔগরে দাম দেনা লাগতো। মাস্টারগো মাস্টারগো সাইড ঔগরে দাম দেনা লাগতো। শিক্ষক শিক্ষকর সাইড ঔগরে দাম দেনা লাগতো। অর্থাৎ যেগো যে লাইনে এক্সপার্ট আছে, ঔ সাইড ঔগরে যদি আমি দাম দিয়া আমার জাতর এরকম দরে দাম। কিন্তু আমারতা নাগো, হাব্বিগি মাস্টার। কালি জরমসে শৌগইও ভাষাবিদগো, ইতিহাসবিদগো। আমারতা তাই এহান খুব বেদনাদায়ক ঘটনা। আজিকার মোর পর্যালোচনা নয় তাই, আমি আগে নিজেরে চিনি, আমি কিতা। নিজরে না চিনলে আর কাদা নেই। আর সমাজর কাম করতে গিয়া কারে কোনো অর্থিয়া নাই তুই, কারে কোনো আলোচনা করে নাই তুই। যেগই যেহান পারিল ঔহান সমাজর কামে সাথ দিক, যেগই যে লাইন এক্সপার্ট আছি, ঔ লাইনগোলো সমাজরে পান করি, সমৃদ্ধি করি। হাব্বিগি হাব্বি লাইনে গিয়া মনের অমিল থাইতই, মতের অমত থাইতই, কিন্তু নিজর লক্ষ্যহান জাতীয় স্বার্থে কিন্তু অনেক কিছু সাইলেন্ট থানা থক। আজিকার মোর ভিডিওগ অইলতা জাতীয় স্বার্থে অনেক কিছু আমি হারপেয়াও অনেক কিছু সাইলেন্ট থানা লাগে। সময়ের অপেক্ষায় পরিস্থিতি ভেদে আমারতা অনেক কিছু কিন্তু ধৈর্য ধরানি লাগে। আজিকার মোর আলোচনার চক্রগ অইলতাই আমারতা সরকার সবসময় আমার পক্ষেও আসিলা, কিন্তু আমার ব্যক্তিগত আমার ভিতরে মনের অমিল, নিজরে নিজরে ডাঙর, নিজরে নিজরে হাব্বি সাইডে এক্সপার্ট, ঔহানর ফলে আজিকার এ দশাহান। আমার যত আজি 1932 ইংরেজিত্ত যে মহাসভাহান করেছে, আজি 100 বছর পুরাত যারগা, তথাপিও আমি কিত্তাহান না পাসি এবং না পেইলাং। প্রত্যেক বছর দাবি দিবস জানেয়ার হাজার হাজার মেমোরান্ডাম যারগা। আগে যদি মেমোরান্ডাম উতা যদি জমিলে ডাঙর অভিধান আহান তো বেশ অইতই। আমার এহানাত্ত আমি হারপেয়ার পানারতা কিন্তু নেই, জাস্ট আমি ডিউটিহান করিয়ার, ডিউটিহান করিয়ারতাই ইমি জাস্ট বছরে আহান করানি লাগে, দাবি আহান লাগে, দিতাঙাইগা, মেমোরান্ডাম দিতাঙাইগা। কিন্তু আদৌ আমি গতিহান পেইতাঙাই। কিন্তু মেমোরান্ডাম বা দাবি জানানির আগে নিজে কিসাদে হাব্বির লগে বইয়া হাব্বির মত নিয়া হাব্বির লগে ঐক্যতা আনানির যে প্রচেষ্টাহান, এহান কিন্তু সুখকরও নেই। হুদ্দা যেতা মহাসভা নাগই, বাকি অর্গানাইজেশনরও ঔসাদে কোনো দায়িত্ববোধ এবং কর্তব্যবোধ নেই। আজি যার পরিণাম আজি আমার এই অবস্থা। আমি নিজেরে নিজে আমি হুদ্দা ডাকি। আমি আরাক আগদে বিশ্লেষণ করলে দেখিয়ার আমারতা অতীতে নিজস্ব রাজনৈতিক নেতা আমার প্রতিনিধিত্ব আসিলা, করিয়া গেলাগা প্রতিনিধিত্ব। তানুর সময়ও আরকও সহজ অসে। ঔ সময় আমার বরাক ভ্যালিত আমার মানুর রাজনৈতিক নেতৃত্ব আসিলা। আজি তানু থাইতু, তানু এ ব্যাপার এতালো খুবই গুরুত্ব না দেছিলা, কারণ আমি সহজ সরল জাত আহান। আমার ভিতরে যে এসাদে দিন এহান আইতই, আমি চিন্তা করে নুয়ারছিলাং। কিন্তু তানু ঔ সময় রাজনীতির বা জাতীয় এরে কুন্দল, ভিতরর যে কুন্দলর ফলে ঔ নেতা উতাও এতাত্ত ছিটকিয়া গেছিলা। হায়হান সময় এত নিষ্ঠুর, কারো না এড়াবে। আমি যেগই যেতাও কর্ম করিক, ঔহানর ফলহান পেইতাঙাই এবং পেয়া দিতাঙাইগা। আজি যেগই যেতা করেছি, উতার ফল পাসি এবং পেইতারা এবং পেইতাই এবং ভবিষ্যতেও পেইতাই। সমাজেলো যেগই খেলতারা, উতার কোনোদিন রেহাই নেই। ঔহান তার ব্যক্তিগত জীবনে পেয়া দিতইগা। এহান মাতিয়াই মোর আজিকার এই ভিডিও।